哎，你麥克無拿到，無拿到。 哎，林小姐你好。 討厭呢。 客家人無？ 喂，林小姐。 客家人無？ 林小姐， 是不是客家人？ 林小姐。 Hello，喂。我們在地球，聽得到嗎？ 喂，林小姐，這個講話無愛掛忒了，問人了哦。三、二、一，哎呀，好，歹勢，𠊎過來問下一通。 好，下一通啊。 下一通係哪位來个咧？喂。 喂。 喂。 你好。 喂，你好。 你好，哎，哪位？ 哎，桃園。 啊？ 桃園哪位？ 哎，觀音。 觀音係啊。 哎，哦。 哦，你 觀音鄉。 觀音鄉，你愛揣哪題咧？ 哪題啊？這個講海陸个啦。 嘿。 哪題？ 哪題？ 第八題。 第八題，觀音鄉麼个？ 第八題，對。 好，梨園，梨園伯伯，愛揣一隻外國个地名，城市个名。 城市名。 係哪位？ 外國的地名哦。 嘿，外國的地名，梨園伯伯啊。 應該都法國啦，吼。 巴黎啊。 巴黎吼，來看一下，巴黎著毋著咧？ 哎喲， 好，行行行行，來看一下，你愛選幾多號咧？愛選幾多號？ 哦，愛選幾多號？ 嘿，行行哦。 哎，6號，6號。 6號。 6號啊，好，6號啊。 愛換無？ 6號。 無愛換， 無愛換吼，毋使吼，因為啊，時間會到欸，愛行行分大家。看做得幾多人吼，你得到个臺灣客翻天旅客專輯，還有馬修連恩限量簽名卡送分，恭喜你！恭喜哦！ 恭喜恭喜！ 好，過來講，下一通電話，這個，來，吳小姐， 好，吳小姐啊。 吳小姐。還緊張哦，這個還有3分鐘，遽遽打電話入來，26349121，𠊎可能還做得接兩通哦。 嘿，遽兜。 喂，喂，有人在無？有人在無？𠊎送東西分你，遽遽接電話。喂，有， 喂，喂， 我聽到你聲音了，喂，喂，喂， 喂， 喂，Hello，喂，喂，哦，很怕，很怕，那麼硬，可能太多線哦，硬打入來，恁樣个時間哦，就錯過。 哦，錯過。 哦，有影，有影，哦，錯過，錯過。 這是態度， 態度。 永不服輸，這是信念，這是我的態度。 好，stop，𠊎來講恁樣圓哈。哦，有， 有了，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 有了。 有無？喂？喂？哦，歹勢哦，𠊎掛忒，𠊎換下一通哦。 好，哎，下一通， 下一通說話之前來講吼，恁樣圓幾多號啊？ 4月27。 客家電視台年度个大戲，年愛摎大家見面哦，這係臺北个林先生。 哎，林先生。 臺北林先生。 喂。 喂，林先生。 你好。 你好，你要猜哪一題？ 第五題。 第五題，來看一下，第五題係麼个咧？ 喂。 對流，對流，同一隻地名係哪位？對流，同一隻地名，猜一個地名是哪裡？ 是哪裡？ 汐止。 在，對，臺北縣汐止，汐止，對不對？ 汐止， 汐止，來看一下，著毋著？ 哎呀， 遽遽，遽遽，遽遽，你選幾多號咧？啊，幾多號？ 不要選9號哦，哈，沒有9號。 喂，沒有時間換哦。 好了，要幾號？給他，給他。 這個啊，還要接電話，幾多號？ 8號，8號。 8號，好。 好，8號， 加油，8號。8號，拿出來。8號，這麼个東西啊，無時間換了吼。恭喜你得到个潘朝生名畫紀念杯組，還有杯墊，恭喜你哦！恭喜哦！這個還有嗎？恭喜你！ 最後一題啊！ 還有沒有電話可以接？ 哦，沒有了。 沒有，沒有， 沒有了哦。哎呀，更毋怕啦。可惜。天哪，今年哦，真的當歡喜啦。 今年哦。 希望啊，大家逐年就做得到這鬧熱團靚个，愛盡重要个啊，愛感謝今晡日所有个客家電視台， 無錯。 還有恁多个來賓來到𠊎現場，還愛感謝恁多个工作人員，恁辛苦呢，做現場个恁呢直接送東西分啊。希望大家呢，這幾年哦，天天啊，還愛繼續支持𠊎个客家電視台。 無錯啊。 係無？𠊎摎佢兩公婆做个戲，4月27號就有个哦，阿萬。 好，年，拜一到拜四8點哦。 定著愛看哦，年哦。 年哦。 啊，其他就好難講呀，問，問，問。 𠊎兜高樓俱樂部个專輯已經上架了，希望大家做得去唱片行買了吼。 係啊。 啊，年啊，張先生，大家新年快樂，吼。 係啦，定著哦。𠊎希望明年共下，共下來團靚个，下次見哦，拜拜。 拜拜。 恭喜恭喜，恭喜啊！祝你們唱片大賣， 謝謝，謝謝， 唱片大賣，恭喜恭喜恭喜。